สวัสดีพี่น้อง สวัสดีวันอาทิตย์ สุขสันต์วันอาทิตย์ เมนูง่ายๆ ครับ นี่ครับ มากินกับพญซีนะครับ นี่ลาบเหนียวนะครับเด้อ นี่ครับ เต็มกล่องอาญะเลยพี่น้องเอ้ย ตำแตงใส่ไข่หอยเชลล์พี่น้อง ทอดมันปลา นี่ครับ มากินกับพญซีเด้อ ผักสดๆ พี่น้อง พี่ ข้าวเหนียวร้อนๆ นี่คือเก่าพี่น้องเด้อ นี่ครับ เมนูง่ายๆ สำหรับวันอาทิตย์ครับเนาะ ฉลอง 4,000 ซับด้วยครับ ขอบคุณทุกๆ กำลังใจ ขอบคุณ FC ทั่วโลก ขอบคุณพี่น้องยูทูบเบอร์ทุกท่านที่เข้ามาซับสไครบ์ให้กันนะครับเด้อ ครับ ไปกินนำกันกับพญซีครับ บ่หลายใหญ่ห้างนะครับเนาะ ครับ สวัสดีพี่น้อง มา มื้อนี้กับข้าวง่ายๆ ครับ มื้อนี้นะครับเด้อ นี่ครับ ก็มีลาบเหนียว ทอดมันปลา ตำแตงใส่ไข่หอยเชลล์นะครับเนาะ ข้าวเหนียวร้อนๆ นี่คือเก่าพี่น้องเอ้ย ครับ เบื้องหลังของพญซีครับ ไส้กรอกอีสาน แม่บ้านเพิ่นจัดให้นะครับ เต็มอาญะเลยพี่น้อง มากินนะครับ หลายคักหลายแน่พี่น้องเอ้ย ฉากเบื้องหลัง ครับ เมนูมื้อนี้ก็ต้อนรับ 4,000 ซับสไครบ์นะครับเด้อ ขอบคุณทุกกำลังใจ ขอบคุณพี่น้อง FC ทั่วโลก ขอบคุณเพื่อนยูทูบเบอร์ทุกท่านนะครับเนาะ ที่เข้ามาให้กำลังใจจนฮอดมื้อนี้นะครับเนาะ จนฮอด 4,000 ซับสไครบ์นะครับเนาะ นี่ครับ เมนูง่ายๆ สำหรับวันนี้นะครับเนาะ ครับ ก่อนที่กินก็อย่าลืมฝากกดซับสไครบ์ กดกระดิ่งให้กันนะครับเด้อ กดไลค์ให้นำแน่เด้อพี่น้องเด้อ เพื่อเป็นกำลังใจนะครับ มา พี่น้อง เว้าหลายใหญ่ห้าง เมนูมีแต่แซ่บๆ ทั้งนั้นนะครับเด้อ มื้อนี้นะครับ จัดฉลอง 4,000 ซับ ข้าวเหนียวฮ้อนๆ คือเก่าพี่น้อง ลาบเหนียว โอ้ย พู้นล่ะครับ ใส่ตั๊กแตนทอดเด้อพี่น้องเด้อ พริกแห้งทอดพี่น้อง โรยหน้า คำใหญ่ๆ แหกมัน แตง ครับ ทอดมันปลา พญซีทอดมื้อเช้านี่ครับ บ่ให้พี่น้องเบิ่งดอก กินมื้อน้ำกิน ตำแตง ใส่ไข่หอยเชลล์พี่น้องเอ้ย อย่างหุยๆ เลยนะ ลาบเหนียวพี่น้องเอ้ย ใส่กระเทียมโทน เมนูฉลอง 4,000 ซับ เป็นไงพี่น้อง กินข้าวมีฉากเบื้องหลัง ไส้กรอกให้เบิ่งพร้อมหมดเลย จัดหนักจัดเต็ม จัดเบาๆ พี่น้อง ทอดมันปลาแซ่บๆ พี่น้องเอ้ย เนาะ ลาบเหนียว พริกทอดพร้อมไปเลยพี่น้อง ตั๊กแตนทอด ตำแตงใส่ไข่หอยก็ทั้งเผ็ดทั้งแซ่บพี่น้องเอ้ย เนี่ย หน้าหนึ่งที่มีเสียเดี๋ยวน้องไข่หอยเชลล์ นี่ไข่ หวาน ลาบเหนียวก็คักเด้อพี่น้องเอ้ย ลาบต้อนรับ คำนี้ เหนียวแน่นๆ ใส่ข้าวเหนียวเบิดเท่านั้น หอม เฮ็ดสู่พี่น้องกินได้ครับเด้อ มันได้หลายเมนูพี่น้อง ดีใจส่วนที่ฮอด 4,000 ซับ จะแม่นเอายากเอาแค้นเด้อพี่น้อง บ่แม่นเอาง่ายๆ ส่วนที่เดินทางมาได้ฮอด 4,000 ซับตะไคร้ บ่แม่นธรรมดาเลยพี่น้องนะ เฮ็ดบ่ทันพี่น้อง พี่น้องเพิ่นสั่งหลายๆ ครับ กิโล สั่งเป็นคนละโล 2 โล 5 โลครับ โลละ 20 โลละ 20 ยูโรพี่น้อง 800 กว่าบาทบ้านเฮา โลหนึ่ง ยัดนำก็บ่ทัน นี่ เป็นแล้วพี่น้อง มื้ออื่นมื้อฮื้อก็ส่งลูกค้าแล้ว เบิดขนาดนั้นพี่น้องเนาะ มีแต่แนวแซ่บๆ พี่น้องเอ้ย จักสิกินหยัง จับมือกันไปแน่นๆ แน่นๆ สู้ไปด้วยกันนะครับ เด้อเพื่อนยูทูบเบอร์ ท่านใดผ่านไปแล้วก็ดีใจนำ ท่านใดที่ยังไม่ผ่านก็สู้ๆ ครับ ให้กำลังใจทุกบ้านที่เข้ามาใต้คลิปพ่อใหญ่ซีนะครับเด้อ ไปซ้าไปเดี๋ยวก็ไปหาพี่น้องคือเก่า เฮ็ดงานมาเลิกงานมา ก็มาเข้าหลังบ้าน 5 ทุ่ม 6 ทุ่ม ตี 1 ตี 2 ค่อยนอนพี่น้องเลยเนี่ย เฮ็ดงานหนัก เอาใส่ไม้ห้อยผ้าห้อยไว้อยู่ข้างโซฟานะครับเนาะ โซฟาอยู่นี่มันบ่มีแดด ตัวนี้มันบ่ฮ้อนพี่น้อง โซฟาเพิ่นเปิดความฮ้อนมานะครับเนาะ มานำตึกเขา เอามาห้อยไว้นี่มันฮ้อน ก็เริ่มแดงเริ่มส้มมาแล้วพี่น้อง ใส่ความร้อนเอา ถ้าอยู่นี่บ่มีความร้อนก็อยู่นอนบ่ได้เลยพี่น้อง มันหนาว บ้านประเทศนี้หนาว ใกล้เข้าหน้าฮ้อนแล้ว ไคแน่อยู่พี่น้อง เดือนสิงหาพ่อใหญ่ซีกลับบ้านนะครับ ไปเจอกับเขาอยู่เมืองไทยเด้อพี่น้อง พ้อกันอยู่เมืองไทย เดือนสิงหา ไปเดือนหนึ่ง ไปแม่บ้านหลานน้อย ไปนำกันสามคนพี่น้อง ครับน้อง ลาบเหนียวใส่พริกทอด เผ็ด เหนียวครับ เหนียวแน่มาก สมชื่อลาบเหนียว คำเป็นไง เติมคน นี่ครับ ไข่หอย สีสัน ครับ แนวแซ่บๆ พี่น้องเอ้ย เฮ็ดสู่พี่สู่น้อง ฉลอง 4,000 ซับสไครบ์เพิ่นเลย มา มา ครับ พี่น้องเอ้ย ตำแตงกับเผ็ด ครับ ถ้ามักคลิปนี้ก็อย่าลืมฝากกดหัวใจ กดไลค์ให้นำเด้อพี่น้องเด้อ เพื่อนใหม่เข้ามาก็ฝากจับไม้จับมือกันได้นะครับ แล้วฝากทิ้งจดหมายไว้ใต้คลิปนะครับเด้อ ท่านใดที่เข้ามาบ่ทันก็เข้ามาไปให้กำลังใจย้อนหลังได้นะครับเนาะ ใต้คลิปกันนะครับเนาะ ทิ้งคอมเมนต์ไว้ พีซีก็จะไปเล่นนำทุกบ้านทุกกำลังใจเข้ามาให้ ทิ้งจดหมายไว้ พีซีก็จะไปเล่นนำ ครับ กินน้ำนำนะครับเนาะ ซอยสู้กันไป ซอยๆ กันไปนะครับเนาะ เพื่อนยูทูบเบอร์ทุกท่านนะครับ ครับ คลิปนี้ก็บ่เอาไว้โดนดอก บ่กินโดนดอก ยาวเกินเนาะครับเนาะ ครับผม นี่ครับ เมนูก็ง่ายๆ นะครับ บ้านๆ เฮานี่นะครับเนาะ ไส้กรอกอีสาน ไส้กรอกอีสานบ้านๆ นะครับเนาะ เยอะมากเลย พี่น้องเห็นไหม เต็มมาใหญ่เลยพี่น้องเลย ครับ ให้เห็น ให้เห็นแต่ เนี่ย เห็นแต่จ่าเลยพี่น้อง คุณอาญาเลยพี่น้อง เห็นปะ ครับ พีซีก็ฝากไว้เท่านี้นะครับเนาะ เมนูง่ายๆ ต้อนรับ 4,000 ซับนะครับเนาะ ขอบคุณหลายๆ ทุกกำลังใจ ขอบคุณ ไลน์หน้า เจอกันคลิปหน้า ไลน์หน้าครับผม บ๊ายบาย